첫 번째는 가격 관련된 내용인데 저번에도 말씀드렸지만 쿠팡이나 뭐 스마트 스토어 같은 데 보면 좀 싼 가격에 올라오잖아요. 간단하게 설명드리자면 제품은 제조사에서 공급을 하잖아요. 100만 원에 공급을 한다고 치더라도 인터넷에 올리는 건 80만 원, 75만 원. 그러니까 타 업체가 원가에 올렸지만 더 저렴하게 올리는 거죠. 그 가격에 떼올 수가 없는데 대신 없어진 가격이 설치비에 다시 붙습니다. 어차피 이 100만 원짜리의 제품은 정해져 있는 절대값인데 그거를 좀 가격을 낮춰서 홍보하는 과장 광고 그런 업체들인 거죠. 그러니까 현장에 도착하면 결국은 다 인건비로 붙는다는 말씀이신 거죠? 그쵸. 어느 업체가 100만 원짜리 제품을 고객님한테 80만 원에 판매를 하겠습니까? 그건 말도 안 되는 거죠.